హాయ్ అండి, వెల్కమ్ టు లక్ష్మీకాంతమ్మ వంట. ఈరోజు నేను ఇమ్యూనిటీ బూస్టర్ రసం చేశానండి. చాలా టేస్టీగా ఉంటుంది. అదే అండి మిరియాల రసము. మనకు రిలీఫ్ ఫ్రమ్ కోల్డ్ అండ్ కాఫ్ అండి. మనకు కోల్డ్ వచ్చినా కాఫ్ వచ్చినా ఇలాంటి రసం చేసి మనం వేడి అన్నంలో తిన్నామంటే చాలా టేస్టీగా ఉంటుంది. చాలా రిలీఫ్గా కూడా ఉంటుందండి. దగ్గు కోల్డ్ అలా వచ్చినప్పుడు తప్పకుండా ట్రై చేయండి. ముందుగా 1 స్పూను మిరియాలు, 1/2 స్పూను జీలకర్ర, 2 ఎండుమిరపకాయలు, కొద్దిగా కరివేపాకు, 5 వెల్లుల్లి రెబ్బలు తీసుకునేసి మిక్సీ జార్లో వేసుకునేసి కోర్స్గా బ్లెండ్ చేసుకోవాలండి. కోర్స్గా బ్లెండ్ చేసుకున్న తర్వాత నేను 4 టమాటాలను, కొద్దిగా చింతపండు, లెమన్ సైజు చింతపండు తీసుకునేసి శుభ్రంగా టమాటాలను వాష్ చేసుకున్న తర్వాత స్లైస్గా కట్ చేసుకొని ఒక గిన్నెలో వేసుకున్నానండి. 1 కప్పు వాటర్ పోసుకునేసి మీడియం ఫ్లేమ్లో 8 మినిట్స్ అనేది బాగా బాయిల్ అయితే మనకు టమాటాలు అంతా కూడా బాగా సాఫ్ట్ అవుతాయండి. తర్వాత దాంట్లో నుండి పలుపు అంతా తీసేసి 2 గ్లాసెస్ వాటర్ పోసుకునేసి మనము రసం అనేది చేసి పక్కన పెట్టుకోవాలండి. ఇది మనకు చాలా రిలీఫ్ అనేది ఇస్తుందండి. పిల్లలకు కానీ పెద్దలకు కానీ చాలా బాగుంటుంది. తప్పకుండా ట్రై చేయండి. ఈ రెసిపీ అనేది ప్రతి ఒక్కరికి అది ఈ సీజన్లో తప్పకుండా యూజ్ అవుతుందండి. తప్పకుండా ట్రై చేయండి. రెసిపీ నచ్చితే లైక్ చేయటం మర్చిపోకండి. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకునేసి 1.5 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. ఆయిల్ అంతా హీట్ ఎక్కిన తర్వాత తాలింపు అనేది 1 స్పూన్ ఆవాలు, 1/2 స్పూన్ జీలకర్ర, కొద్దిగా కరివేపాకు వేసుకున్న తర్వాత మనం కోర్స్గా బ్లెండ్ చేసుకున్న రసం పొడిని వేసుకునేసి బాగా గరిటెతో బాగా కలుపుకునేసి మనము పలుపు లేకుండా రసం అనేది చేసి పెట్టుకున్నాం కదండి. మొత్తము క్వాంటిటీ అనేది 1 లీటర్ వరకు వస్తుంది. అది ఆ గిన్నెలో వేసేసుకునేసి 1 స్పూన్ పసుపు కూడా కలుపుకున్నానండి. టేస్ట్ తగ్గట్టుగా సాల్ట్ వేసుకునేసి మనకు రోలింగ్ బాయిల్ అనేది రావాలండి. రోలింగ్ బాయిల్ వచ్చినప్పుడు అది మనం అన్నీ పచ్చివే వేసాం కదా, మిరియాలు, జీలకర్ర, కరివేపాకు, ఎండుమిరపకాయలు, తర్వాత వెల్లుల్లి రెబ్బలు వేసుకున్నాం కదా, అవంతా కూడా బాగా రోలింగ్ బాయిల్లో బాగా బాయిల్ అవుతే మనకు కోల్డ్ అనేది కాఫ్ అనేది కానీ చాలా రిలీఫ్ అనేది వస్తుందండి. తర్వాత కొత్తిమీరను గార్నిష్ చేసుకుని ఇస్తే సరిపోతుందండి. హెల్తీ రెసిపీస్ అందించే లక్ష్మీకాంతమ్మ వంట ఛానల్కు తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళు రెసిపీ చూసిన తర్వాత మీకు నచ్చితే లైక్ చేయటం మర్చిపోకండి. మన ఛానల్లో అన్ని హెల్తీ రెసిపీసే అండి. మీరు సబ్స్క్రైబ్ అనేది చేసుకునేసి నన్ను ఎంకరేజ్మెంట్ చేస్తే హెల్తీ రెసిపీస్ అనేది చూపిస్తూ ఉంటాను. చూడండి, ఇలాగ రోలింగ్ బాయిల్ వస్తే చాలండి. నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.